మిషన్ హరిత ఆంధ్రప్రదేశ్ కార్యక్రమంలో భాగంగా బుధవారం దర్శి ప్రభుత్వ జూనియర్ కళాశాల ఆవరణలో మొక్కలు నాటే కార్యక్రమాన్ని నిర్వహించారు. ఈ కార్యక్రమంలో దర్శి డీఎస్పీ పి బాలమురళీకృష్ణ, సిఐ వై రామారావు, ఎస్ఐ జి ఏడుకొండలు పాల్గొని మొక్కలు నాటారు. ఈ సందర్భంగా డీఎస్పీ పి బాలమురళీకృష్ణ మాట్లాడుతూ, పర్యావరణ పరిరక్షణ ప్రతి ఒక్కరి సామాజిక బాధ్యత. నేడు నాటే ప్రతి మొక్క రేపటి తరాలకు ప్రాణవాయువును అందించే జీవవృక్షం. ప్రతి ఒక్కరూ కనీసం ఒక మొక్కను నాటి దానిని సంరక్షించే బాధ్యత తీసుకోవాలి. ప్రభుత్వం చేపట్టిన మిషన్ హరిత ఆంధ్రప్రదేశ్ కార్యక్రమాన్ని ప్రజలందరూ విజయవంతం చేయాలని పిలుపునిచ్చారు. ఈ కార్యక్రమంలో దర్శి పోలీస్ సిబ్బంది, కళాశాల అధ్యాపకులు, విద్యార్థులు పాల్గొన్నారు. పర్లేదు,